저는 이제 학교에서 예술 공부를 하고 있고, 저 지난달에 졸전을 마치고 11월에? 11월에 졸전을 마치고 전시를 관람을 하면서 좀 뭔가 많이 생각을 동하게 했던 거, 나를 반응하게 만들었던 거, 좋은 의미든 뭐 다른 의미든. 갑자기 얘기하고 싶은 게 19번 19번이네. 19번이 뭐였죠? 19번이 눈덩이. 맞아요. 눈덩이인데, 지금 왜 이게 딱 생각이 났냐면 정말 이 야외, 보통 작품을 야외에 이렇게 놓는 경우가 별로 없는데 야외의 어떤 날씨라는 가변적인 것을 이용해서 여기다가 이렇게 논다라는 게 좀 재밌었던 것 같아요. 저녁에 볼 수도 있었을 텐데 좀 이렇게 낮에 보니까 더 뭐랄까, 눈인데 이렇게 햇빛을 받고 있는 이런 모습이 되게 아이러니하게 좀 시간을 느끼게 하기도 하고, 뭔가 뭐 11월에 언젠가에 눈이 쌓였었던 거를 보여주고 싶었는데 공교롭게 뭐 눈이 녹아서 볼 수 없었다. 약간 되게 영화적인 이야기라고 해야 되나? 있었던데 진짜였을까? 그런 약간 알쏭달쏭하게 만드는 그런, 진짜와 가짜에 대한 어떤 그 사이로 오가면서 말장난하는 그런 느낌이 여기서 좀 잘 받았고, 그래요. 그리고 개인적으로는 어쩌다 보니까 이 아마도 예술공간에 있는 전시를 올해 다 봤단 말이에요. 그러면서 이런 공간들에서 다른 작가들이 어떻게 사용했는지가 이렇게 좀 비교해서 보게 되는 것 같은데, 이 야외를 이렇게 사용했던 적이 별로 없었단 말이죠. 그래서 나는 이 야외 공간을 전시 공간으로 인식하면서 본 게 별로 없어요. 그래서 더 좀, 게다가 그러니까 사용을 해도 가변적인 날씨를 이길 수 있을 만한 물성으로 놓았지, 그거를 이용한 건 아니었기 때문에 더 약간 허구성이 더 중간 좌대가 눈이 쌓이면은 이걸 전시할 생각이었다라고 말했는데, 안내문이 이렇게 위에 있었잖아요. 네, 이게 눈이 쌓이면은 사실 이게 맞아. 가려지게 될 거고, 그러면은 이게 전시가 의도한 대로 되는 거고, 뭔가 그런 상상을 하게 만들었던 게 뭔가 보였던 것 같아요. 그리고 되게 요 세 번째 자세히 보면은 그 자대가 이렇게 있으면요, 약간 이렇게 스크래치 되어 있는 거 봤어요? 여기는 돌로 내가 눈을 만들려고 했는데 뭐 돌로 눈을 만드는 게 말이 안 돼서 뭐 하려다가 뭐 실패했다, 뭐 그런 본인의 어떤 작업의 실패담의 어떤 사건이라고 해야 되나? 그런 일화가 있었던 장소를 이렇게 보여주는 거였는데, 당연히 이게 진짜인지 가짜인지는 모르지만 당연히 없으니까. 근데 약간 자대, 약간 이런 스크래치 자국이 다른 데는 없었는데 그런 게 있어서 그런 건 좀 재밌다? 저는 스크래치는 모르고 지나갔어요. 지금 보니까 재밌네. 그리고 뭐가 별거 없는 것 같은데 뭔가 근데 되게 약간 들여다보면은 무언가가 있었었나 싶은, 약간 이렇게 띠용 하게 되는, 질문을 이렇게 갖게 되는 그런 감상을 전반적으로 하게 됐던 것 같아요. 사실 애니메이션 자체보다는 이렇게 살짝 작은 창문 같은 데
볼 수 있도록 해놨었잖아요. 단상이 이렇게 있고 사람이 거의 한 이 정도 높이에서 안쪽에 있는 이거를 볼 수 있게 해둔. 그래서 저는 사실 예술 공부를 하고 뭐 졸전도 하면서 공간에 대한 생각을 직접적으로 이제 몸으로 막 부딪히면서 막 한 사람이니까 이런 생각이 들 수밖에 없는 것 같아요. 왜냐면 미술관 요즘은 영상 작업이나 막 VR까지도 막 그런 작업들이 많잖아요. 근데 이 영상이란 게 그냥 스크리닝을 하는 것과 정해진 시간에 이렇게 틀어지는 것과 아니면 그냥 계속 돌려서 틀어놓는 거에 대한 것도 좀 생각이 들었었는데, 왜냐면 이게 이 작업 안에서 계속 사건들이 일어나고 뭔가 시리즈 같은 거였잖아요. 그래서 여기서 이 틈새 사이로 전체 화면을 볼 수 있는 사람은 이 공간 안에 사람이 좀 있는 상황이라면은 몇 명만 이렇게 전체적인 걸 볼 수 있을 테고, 어떤 사건을 목도하게 되는 사람이랑 그 사건을 다 보지는 못하고 이렇게 부분만 볼 수 있게 되는 것. 사실 관객이라는 게 그냥 쓱 지나가는 사람도 있고 하니까. 사실 내가 먼저 이렇게 봤잖아. 이거 나 아닌가? 아, 네. 여기 요렇게 있었잖아요. 네. 그래서 또 그런 생각을 했을 수도 있겠다. 애니메이션 자체 위주로 봤던 것 같아요. 그리고 사실 이게 뭘까 싶다가도 다시 다른 것들을 보고 이거를 생각했을 때 사실 안규철이라는 어떤 작가의 정체성 중에 여행자, 산책하는 사람, 낯선 시선으로 세상을 보는 것, 그게 어떤 하나의 큰 자기가 갖고 있는 정체성인 것 같거든요. 그러다 보니까 그래서 걷는 사람을 등장을 계속 그냥 걷는 게 아니라 계속 루프되잖아요. 이게 계속 루프되면서 걷고 있고, 근데 걷는 모습은 똑같은데 주변 풍경만 계속 바뀌고, 뭐 미시적이기도 하다가 거시적이기도 하다가 아예 그러다가 마지막엔 그 풍광 속으로 스며드는, 여기선 거의 찻잔인가 뭐 그림자 안으로 사라지더라고요. 그런 것도. 그리고 이런 것도 좀 개인적으로는 보게 됐던 것 같아요. 이분이 어떤 안규철이라는 작가가 이렇게 있지만 어떤 아이디어가 있고, 사실 그거를 물리적으로 구현을 하는 데 있어서는, 기술적으로 구현을 하는 데 있어서 누구나 다 어떤 도움을 필요로 하기도 하는데, 요거 같은 경우에는 손선경이라는 애니메이션 어시스턴트랑 같이 작업을 했더라고요. 사실 손선경 작가는 어시스턴트로 참여했지만 작가로서 활동을 하는 분으로 알고 있거든요. 그래서 요거 보니까 그 생각이 나요. 다른 작가와의 협업에 관련된 이런 관계도들이 같이 엮여져서 작업을 하는 거를 좋아했던 사람이어서, 그 관계도가 이렇게 타인과의 작업의 어떤 관계성이 보일 때 더 그런 거를 기억하고 싶어 하는 것 같아요. 이런 것까지 적어 놓은 게 뭔가 신기했던 것 같아요. 저런 역자까지, 출판사부터 역자까지 해놓은 거를 사실 많이는 못 봤었어가지고, 사실 이런 것들이 지금 문학동네인 거 보면 그냥
한국어로 번역이 된 거를 다시 인용을 하셔서 쓰신 거잖아요, 작가분이. 그랬을 때 자신의 말이 아닌 거를 썼다는 거를 더 뭔가 정확히 보여주려고 했나 뭔가 그런 생각도 들었고 저런 부분에서 나도 그래요. 이게 되게 잘 보였어요. 개인적으로 나도 이런 표시를 중요하게 생각을 하는 사람 중에 한 명이어서 저는 저 방 안쪽에 좀 안쪽 방에 여기가 사실 제가 제일 마음에 드는 부분이었는데 지상층에서 왠지는 모르겠는데 뭔가 작가의 질문이 조금 더 와닿는 부분이었어요. 그냥 글이 이렇게 이런 글들이 많아서 그랬는지 판넬? 모르겠는데 맞아요. 판넬. 언어로 뭔가 질문이나 뭔가 문장이 적혀 있는 게 많았는데 이쪽 공간에 사실 이 문장들을 가만히 보면은 뭔가 존재에 대한 질문? 작가가 하는 약간 그런 식으로 저는 좀 받아들였었는데 그거랑 같이 있던 이것들이 뭔가 이렇게 작가의 질문이랑 같이 상충을 하면서 이 공간 자체 안에서 이루어지는 어떤 그런 상호작용이 있었던 것 같아요. 난 이게 제일 좋았어. 이미지를 더 재밌게 보는 편인데 이거는 글이 많기도 했었고 글이 나는 재밌더라고요. 그래서 이거가 세상에 있는 것들이라고 여기 17번이죠? 네. 세상에 있는 것들이라고 하면서 말이나 어떤 언어로 다 담을 수는 없지만 기존의 어떤 통념으로 다 접근을 할 수는 없지만 무언가가 있다라는 걸 계속 이렇게 짚어주려고 하는 거가 이 작가 이전에 약간 이 사람의 가치관인 것 같다는 생각이 이거를 볼 때 좀 들었던 것 같아요. 다른 것들도 어떤 기존에 있던 사자성어라든지 이런 것들을 조금씩 이렇게 비틀면서 진짜 그럴까? 막 이런 느낌 약간 이렇게 뒤집어도 보고 뭐 낱말도 쪼개고 했었는데 그렇게 본인이 자꾸 뒤틀고 하는 이유가 뭔가 자기가 갖고 있는 그런 이런 가치관에서 출발을 하는 것 같다라는 인상을 여기서 받았다. 다른 것들을 하게 된 뭔가의 이유가 된 것 같아서 이 사람의 네. 그런 이유로 그런 것 같아요. 그래서 난 개인적으로 어떤 작품을 통해서 작품을 보는 것 자체, 전시를 보는 것 자체도 뭐 어떤 경험이기도 한데 이거를 그냥 읽어 나가면서 이 사람 왜 이럴까? 어떤 사람일까? 이게 늘 만난 건 아니어도 그런 것들을 이렇게 좀 유추하고 그러면서 나도 어떤 사람인지 관람자이긴 하지만 관람자로서 나도 어떤 사람인지를 좀 이렇게 보는 걸 좋아하는 것 같아요. 그리고 심지어 약간 다른 사물에 뭔가 입장을 대변하듯이 쓴 듯한 그런 시나 글들이 많아 좀 있었어가지고 뭔가 맞아. 이 사람의 태도라고 해야 되나 생각이라고 해야 되나 저거를 그대로 내가 읽어서 받아들인 수가 있는가 뭔가 약간 그런 생각도 들었어요.
뭔가 가르치거나 뭔가 하려는 게 아니라 그냥 질문을 하려고 한다라는 문장이 있었었는데 네, 그런 거 치고는 되게 명확한 문장이나 뭔가 그런 것들이 좀 있었거든요. 들었던 게 있어요. 왜냐면 지하에 있던 그 돌 전시해놓고 옆에 돌에 대한 마음을 뭔가 얘기해놨던 거 있었잖아요. 밑으로 또 내려왔다가 또 이게 생각나는 게 있으면 위로 올라가. 아까 돌 얘기가 나와서 돌이 어디 있던 거더라? 여기다. 아니 여긴가? 아니 거기보다는 높이였나? 두 개의 돌. 네. 맞아요. 아 그리고 여기가 되게 밝은 공간이고 여기가 좀 어둠의 공간. 아주 뭐 미니멀하게 아무것도 뭐 그냥 돌멩이 이렇게 띡띡. 첫인상은 그냥 솔직히 뭐 정말 돌멩이만 있다 그랬는데 읽었을 때 요 글도 재밌었어. 뭔가 돌멩이의 입장에서 나 돌멩인데 내가 진짜 잘할 수 있고 내가 뭔가 막 이야기가 많고 능력도 많은데 그걸 어필해 줄 수 있는 작가 비평가 이런 게 필요한가? 뭐 필요해. 그래서 뭐 그런 식으로 나 돌멩이로서의 어떤 어필하는 내가 어떤 작품으로서의 가치를 얘가 어필하는 그런 느낌? 이걸 읽고 나니까 의인화가 아니라 정말 얘가 너무 뭐랄까 되게 얘의 시선으로 보는 세상이 이럴 수도 있겠구나. 좀 그런 거 재밌었어. 요거 보고 요거 보니까 뭐였더라? 시점이 달랐는데 뭐였죠? 내가 얘는 미술관 안에서 전시되고 싶은 애였고 얘는 이미 전시가 된 상태에서 하는 말들이 있었어요. 맞아. 이게 이 흰 돌이 요거였고 이거 여기 있다. 이거였어. 어땠어요? 아까 이거 재밌다고 했었던 거. 사실 재밌 때보다는 여기 딱 공간 안에 들어가서 이 흰돌 전시 유리장 안에 진열된 흰돌이랑 요거만 봤을 때는 사실 전문 용어로 짜친다는 생각이 잠깐 들었어요. 아니, 왜냐면은 이게 사실 이 작가인 사람이 바라본 그리고 생각한 돌의 속마음인 거잖아요. 지금 저 진열장 안에 넣어놓은 사람이 생각한. 그래서 여기까지는 뭔가 좀 그런데 하고 생각을 했다가 이 공간 바로 뒤에 얘네가 있었잖아요. 진열이 안 된 돌이랑 저렇게 있고 그리고 이렇게 빛이 좀 밝은 공간이어서 이렇게 들어오는데 되게 연출된 극장 같다는 생각이 들면서 왜 이렇게 전시를 했는지 좀 알 것 같다. 그러면서 다시 이 문장이 어쨌든 사람이 돌의 입장을 아무리 이입을 해서 쓴 거여도 어쨌든 사람이 쓰게 된 거고 그래서 보통 우리가 일상생활에서 저런 돌멩이든 그냥 그런 카메라든 핸드폰이든 볼 때 생기는 그런 지점들 되게 인간의 입장에서 다루게 되는 것들을 어쩔 수 없이 인간이 사용하는 것에 대해서 좀 질문이 들었던 것 같아요. 얘의 입장에서 다른 시각으로 접근하는 것 같지만 그것도 역시 통념일 수밖에 없는 인간의 어떤 시선으로 접근할 수밖에 없는 그런
이런 미술관이라는 시스템을 보여주는 글이었기 때문에 어쨌든 그런 시스템 안에 이런 대비되는 두 개를 넣어놓은 어떤 그런 연출적인 것도 있고 네. 이 지하층 전체에 대해서 되게 일단 좋았고 라는 생각이 되게 했던 이 빛이랑 그림자를 이용한 작업인 것 같은데 그게 어디죠? 25번인가? 24번? 25번? 햇빛의 경로. 이제 딱 여기서부터 뭔가 공간이 침침해지고 어두워지면서 약간 분위기가 바뀌었는데 거기에 첫 번째 방에 이렇게 벽에 구멍이 뚫려 있고 여기서 빛이 안 그래도 저희가 낮 시간대 딱 빛이 좋을 때 봐서 이렇게 벽에 마스킹 테이프로 어느 시간대 이렇게 이런 그림자가 지는지가 표시가 돼 있는 그런 작품이었는데 오. 그 제가 이거를 보고 사진을 찍은 시점에서는 딱 이렇게 안 맞아 떨어지는 것도 재밌었고 그러고 나서 이 작품을 보고 나서 이 공간 안에 있는 작업들을 보게 되잖아요. 그래서 뭔가 네, 더 여기 전시장 안의 공간을 더 의식하면서 괜히 이거는 그런 작품이 아닌데도 이 그림자를 막 보게 되고 뭔가 그런 지점들이 재밌었던 것 같아요. 네, 그냥 딱 제가 이 공간 안에 들어와 있다라는 사실이 직접 어두운 느껴지게 돼서 사실 여기 전체적인 그냥 작업을 전시해 놓은 걸 봤을 때 그 조명이나 뭔가 그냥 원래 전시장 안에서 보통 잘 쓰는 그런 것들 있잖아요. 그런 장치들이 사실 그렇게까지는 많이 없고 되게 자연광이나 야외의 이런 것들이나 그런 상황에 맞춘 그런 것들이 많았었는데 이게 딱 보면서 네, 왜 전시를 이렇게 했을까라는 거를 좀 질문을 하게 돼서 저는 좋았습니다. 24번. 다른 것들도 그렇지만 약간 수행하는 그런 모습들이 많은데 이것도 작가가 등장하진 않지만 그런 기록들, 수행의 기록들로서 빛을 이렇게 따라서 칠하는 모습이 상상이 돼서 그리고 좀 빛을 쫓아서 이렇게 요만큼 뭐 이렇게 시간을 표시하잖아요. 근데 또 이렇게 내가 이렇게 빛의 모양과 시간을 딱 잡았는데 빛은 이렇게 또 도망가고 또 이렇게 또 트랙을 이렇게 표시했는데 또 도망가고 이렇게 뭔가 약간 쫓는 느낌? 잡고 도망가고 잡고 도망가고 뭔가 그런 뉘앙스도 느껴지고 그래서 이 전반적인 맥락이랑도 어울린다라는 생각이 들었어요. 저도 일부러 벽에 구멍을 뚫은 건지 원래 이 구멍이 있어서 그건 내가 말할 수 있어요. 왜냐면 이제 다회차 이 공간에서 여러 번 감상을 했던 관람자로서 이 공간의 변화를 오랫동안 안단 말이에요. 원래 이게 이렇게 안 뚫려 있어요. 이렇게 다 창문으로 되어 있어서 창문으로 하거나 아니면 막거나. 그래서 이 구멍은 인위적으로 만들어지고. 진실은 역사 판단할 것이다. 그냥 제 머릿속에서 멋대로 이어진 건데 왜냐면
이게 기록을 해놓은 음. 거잖아요, 작가가. 음. 이 시간에 맞는 음. 모양을. 근데 그 다음에 다시 또 내일이 되면은 해가 다시 이렇게 지면서 이런 모양이 생기고 하는 거에서 뭔가 이런 기록을 한 사람과 뭔가 이게 역사가 된 거잖아요. 이걸 모양 그대로 뭔가 이걸 이어서 생각을 하게 된 것 같아요. 어제 여의도에서 열심히 시위를 하다 왔단 말이에요. 시위를 하다 탄핵 시위하다 왔단 말이에요. 6시간 탄핵 시위하다가 온 관람객의 어떤 아직 그 자녀의 그 추위가 아직 남아있는 몸을 갖고 있는 관람객으로서 뭐 그건 그거고 이건 이거지만 뭔가 쭉 감상을 어제 일은 잊고 쭉 감상을 하다가 이 문구를 보는 순간 어제가 너무나 겹치지 않을 수 없었다. 관객 역시 일상의 어떤 감각을 어쩔 수 없이 묻어가지고 전시장으로 오게 되는 것 같아요. 그런 기저에 무언가가 있는데 작품 중에 무언가가 그것을 직역으로 의미를 하든 지칭을 하든 하지 않든 내 안에 무언가를 이렇게 건드릴 때가 있는 것 같아요. 그래서 그거를 보면서 그게 건드려졌다. 저는 사실 이런 첫인상에서 재미없어 보이는 거는 안 땡겨요. 원래 좀 뭐 컬러풀한 것까진 아니더라도 시각 언어로서 나한테 읽혀지기를 바라는 뉘앙스가 좀 있는 것들에 발걸음이 가게 되는 것 같아요. 그러려고 나 전시장 오는 것도 있는데 내가 왜 이렇게 자꾸 읽어야 되나. 그래서 기본적으로 이제 나라는 사람은 읽는 거를, 특히 전시장에서 무언가 텍스트를 읽는 걸 귀찮아하는 편이에요. 특히 전시장에서는. 근데 이번 전시 때는 글이 재밌더라고요. 글을 읽었을 때 연상되는 그런 극적인 모습들이 영상이나 이미지, 뭐 오브제도 있었지만 더욱 더 이야기가 펼쳐지고 상상하게 만들고 더 풍성하더라고요. 그래서 되게 다른 경험이었다. 원래 이런 거 잘 안 보는데. 그래서 요거를 사진을 그런 이유 때문에 찍은 거예요. 또 사실 안규철 작가를 예전에 그냥 찾아보면서 대충 알고만 있었는데, 그래서 의자로 작업한 사람 약간 이렇게만 생각이 있었어요. 네, 이번 전시장에도 잠깐만요. 네. 의자 몇 가지가 보여서 그거를 조금 더, 원래 알고 있던 거니까 뭔가 조금 더 보게 되는 그런 게 있었는데 이것도 그렇고 계속 막 돌아가는 의자. 맞아요. 근데 이게 각도가 다 어느 각도에서 보든 이게 맞아요. 원판이고 그 잘 원 찍었다. 안에서 네. 동그랗게 돌아가니까 절대로 막 마주치는 듯한 느낌이 없고 사실 저희가 보는 의자는 이 앉는 면이 있는 게 정면이라고 생각을 하잖아요. 근데 얘네가 이 정면을 절대로 마주치지 않으면서 계속 돌아가는 그런 모습이 뭔가 의자를 사용한 이 작가의 작업 중에서 뭔가 좀 와닿는 게 제일 많았던 작업인 것 같아요. 왜 그런 것 같아요? 왜 와닿은 것 같아요? 일단 크기도 크고 일단 작품 스케일 자체가 이 전시장 안에서 좀 크고 이 장치를 사용을 하면은 사실 움직이고 계속해서 돌아가는
가는 장치이잖아요. 그래서 음. 전시장 안에 사실 움직이는 게 있다는 거는 또 영상이 아니라 평면의 움직임이 아니라 이렇게 3D로 4D로 돌아가는 게 있으면은 저절로 뭔가 카메라를 꺼내서 막 찍는다던가 할 수밖에 없잖아요. 그런 임팩트도 좀 있었고 이런 관계를 2개의 의자를 놓으면서 어떻게 되게 근데 이번 전시 보면서 되게 연극적이다라고 맞아. 느낀 부분들이 많았었어요. 근데 그거를 되게 잘 사용을 한 느낌? 저는 개인 얘기지만 결혼한 지 한 달 반이래. 1년 반 부부 관계 같아. 이럴 수 있다. 그냥 집안에서 계속 있긴 하는데 아, 사이 좋아요. 사이 좋은데 자꾸 이게 그렇게 비춰보게 나의 어떤 상황을 뭔가 어떤 관계성이 등장하면 이렇게 자꾸 비춰보게 되는 것 같아요. 사실 이 회차뿐만 아니라 다른 회차에서도 계속 결혼 생활, 결혼 관계 같다고 계속 어떤 꼭 하나 자꾸 뭐 이거는 결혼 생활에 대한 거다 계속 얘기를. 네, 처음엔 뭔가 음식점 그냥 간판같이 요즘 그냥 깔끔한 간판같이 돼 있어서 뭐지 했는데 직접 쓰셨더라고요. 맞아. 그래서 이런 거 있는 게 귀여워서 그냥 맞아. 공산품을 이게 꼼꼼히 손으로 이렇게 복제하면서 얻어지는 그런 어쩔 수 없는 인간적인 미감? 네. 그런 거를 계속 보여주시는 것 같아요. 저도 이거 보고 근데 이런 건 사실 그냥 스쳐 지나가면 못 보는 거고 가까이 봐야지 포착할 수 있는 건데 좀 가까이 봐야지 읽히도록 장치를 해놓은 것들이 몇 개 있었던 것 같아요. 배구공도 그랬고. 네. 저도 성질이 급해서 막 전시 같은 거 보러 가도 빨리빨리 보고 막 그러는데 이거는 일단 1시간 동안 보자는 약속도 있긴 했었는데 뭔가 뭐지 하고 이렇게 조금 더 보게 될 수밖에 없는 그런 의도들이 있었어서 그거를 생각하면서 보게 된 것 같아요. 진짜 마지막으로 이 글들이 되게 많아요. 네. 근데 뭔가 사실 이전의 페이퍼들에 비해서 되게 좀 뭐랄까 정갈한 느낌이랄까 그런 다른 점이 사실 있거든요. 세상에 이렇게 궁서체는 아니지만 이렇게 뭔가 이렇게 뭐라고 해야 될까? 교과서적이라고 해야 될까? 공식적 뭔가 이런 느낌. 네, 정말 올해 처음 보는 것 같아요. 이런 느낌의 페이퍼 여기서. 그래서 그게 워낙 한 30년 이상 작업을 하셨던 것 같은데 그런 좀 약간 회고는 아니지만 이게 좀 이건 아니죠. 아이고 큰일 날 뻔했네. 좀 한번 이렇게 그 연대기적으로 좀 이렇게 정리를 하는 전시이기도 한 것 같아요. 아니면 정리를 한번 하는 게 그래도 필요해서 기획자는 뭔가 이런 식의 태도로 정리를 하시는 것 같은데 개인적으로는 이렇게 큰 꼭지들 안규철 작가에 대해서 아는 정도가 사실 다 관객마다 다르고 당연히 모를 수도 있고 한데 이렇게 좀 어떤 꼭지를 짚어서 친절하게 설명이죠 일종의 설명을 이렇게 해주는 게 좀 인상적이었어요. 왜냐면 그 전에는
어떤 기획자 디렉터로서 어떤 큐레이터로서의 시각이 많이 드러나는 그런 식의 마치 또 다른 전문 관람자로서의 시각으로 이렇게 서술되어 있는 것들을 주로 봤었는데 이건 완전히 제3의 시선으로 정리를 쫙 하는 것 같거든요. 이런 것도 때로는 필요하겠구나. 또 이런 글 서문이나 뭔가 작품 설명 같은 거는 제 나름대로 정해놓은 게 먼저 그냥 보고 나서 뭘 보고 나서요? 전시가 있으면 전시 먼저 보고 나서 그 다음에 팜플렛에 있는 글이라던가 정리된 거를 좀 보려고 나도 하거든요. 이걸 읽고 나서 보는 거랑 안 읽고 그냥 가서 집중해서 보고 뭔가를 떠올리는 거랑 되게 어쩔 수 없이 다르더라고요. 집에 가서 이거 봐요? 이런 거? 저는 따로 모아놓고 근데 저는 공부하는 입장이다 보니까 어쩔 수 없이 조금 계속 좀 꺼내서 보고 그러는 것 같아요. 와, 성실하다. 꺼내서 본다. 저는 안 봐요. 그래서 최대한 볼 때도 있지만 거의 안 본다고 할 수 있고, 그래서 웬만하면 전시 공간 안에서 보려고 하고. 자, 전시를 어떻게 봤는지 같이 한번 이제 공간 중심, 작품 중심으로 훑어봤는데, 마지막으로 그래도 좀 감상의 경험을 정리하면 좋을 것 같아요. 이렇게 보여지는 가시적인 것과 비가시적인 것? 나는 개인적으로 혼자서 감상 드로잉을 기록하는 게 습관이 있거든요. 근데 이런 식으로 자주 하게 되더라고요. 그래서 이거를 둘이서 하는 거에서도 좀 시도를 해보고 싶다라는 생각이 들었습니다. 이게 뭐냐면까 약간 보여지는 거? 작품으로서? 그리고 이걸 왜 이렇게 했을까? 보여지진 않지만 어떤 의도라든지 이 작가의 어떤 감정선이라든지 그런 것들을 좀 유추하는 식으로 한번 해보면 어떨까? 혹은 뭐 나의 감정일 수도, 이걸 왜 그렇게 보게 되는 나의 감정일 수도 있겠고요. 그래서 한번 저부터 액자에 이렇게 글 써져 있는 거, 이게 손글씨로, 작가의 손글씨죠? 왜냐면 필치가 다 똑같으니까. 필치가 다 똑같아서 작가의 손글씨로 써져 있는 어떤 글이 되게 재밌었어요. 근데 그거를 영상으로도, 물론 영상도 있고 애니메이션도 있고 그럴 수 있는데 이게 눈에 보였고, 이거를 작가가 사실 이거 안 보여주고 이걸로 보여줄 수 있잖아요. 그리고 그런 작가, 그런 케이스가 훨씬 많은 것 같고. 근데 어떻게 보면 시나리오 같은 느낌? 네, 어떤 글을 이렇게 노출하고, 그 이전에도 언어로 많이 작업을 하신 것 같고, 오늘도 역시 무슨 판넬에 글들, 언어들이 이렇게, 텍스트 언어들이 많이 이렇게 보이더라고요, 내 눈에. 그래서 왜 이런 거를 보여지게, 내 눈에 보여지게 했을까의 그 기저에 언어, 그러니까 근데 언어를 또 이 텍스트 언어로 쓸 수밖에 없네요. 언어에 대한 어떤 언어가 갖고 있는 어떤 틀거리에 대해서 좀 다루고 싶어 하는 거, 그리고 좀 이 자체의 불확실성에 대한 거, 좀 불안한 의심, 이런 게 있지 않을까. 그리고 번역가이기도 하시잖아요. 번역가
번역가이기도 하세요. 본인이 직접 이렇게 글을 쓰기도 하지만 원래 있던 특히 독어로 되어 있는 거를 많이 하셨던 것 같아요. 또 번역가로서의 정체성도 가지고 계시니까 뭔가 한 언어에서 다른 언어로 주로 한글이 되겠지만 전환을 시킬 때 다 담을 수 없는 어떤 간극을 왠지 느낄 것 같단 말이죠. 거기서 해결되지 않는 어떤 아쉬움? 뭐라고 해야 될까요? 저도 작품을 볼 때 이 배치가 자꾸 공간 얘기를 꺼내는데 네. 그 판넬이 어떤 거는 벽에 그냥 전시장처럼 딱 붙어 있기도 하고 어떤 건 창틀에 이렇게 그냥 기대져 있기도 했었거든요. 그래요? 네. 창틀에 기대어져 있었나? 네. 창틀에? 그냥 조금 오래된 공간이다 보니까 이렇게 벽에 막 그냥 이렇게 스크래치 나기도 하고 막 파이프 막 그냥 구멍 뚫려서 나오기도 하고 그런 거를 가리지 않고 오히려 작품이랑 같이 이렇게 두고 그냥 이 공간이라는 것 자체를 보여준 거에서 뭔가 그런 존재적인 거 뭔가 그런 거에 대해 한 거지 않을까 싶기도 했어요. 왜 그럴까요? 살면서 계속 사건은 어쨌든 생기잖아요. 뭐 사회적이든 개인적이든 그런 일들이 생기고 겪고 경험이 되고 그게 어떤 기억이 됐을 때 그러고 나서 이런 작업들을 보는 것은 굉장히 다르게 다가오기 때문에 이게 관객이라는 입장에서 보게 될 때 이런 사건들이 있고 나서 생기는 그런 지점들이 옆에 벽에 조그만한 글이 붙어져 있었잖아요. 맞아. 거기서는 타인 그 자체보다는 사람 그 자체보다는 이 사람이 말하는 뭔가나 아니면 뭐 시라던가 타인이 만들어낸 그런 것들에서 뭔가 그런 구원을 얻는 듯한 그런 느낌이었던 것 같긴 했어요. 맞아요. 근데 또 이게 타인이라고는 해도 사실 이거를 보고 어떻게 느낄지는 어떻게 구원받든 파괴됐든 이게 내가 생각하는 거니까 뭔가 모순적인 지점이 있지 않나 싶기도 했고 그리고 지금 생각나는 게 그때 고립에 대해서 언급을 하면서 고립만이 아니라 이렇게 타인에게 나를 온전히 맡겼을 때 벌어날 수 있는 일들에 대해서 그 가능성을 좀 이렇게 열어놓는 거에 대한 뉘앙스로 나는 받아들였어요. 이걸 왜 했을까? 원래는 못 믿어서 뭔가 어쨌든 관계성에 대한 의심과 어떤 의심까지는 아니어도 이 관계에 대한 이질감 혹은 동질감이든 이질감이든 뭔가 이런 거에 대한 고민이 있으니까 이런 단어들이 툭툭 튀어나오는 것 같아요. 어떤 그래서 반면교사 반면교사? 이거는 무엇에 대한 반면교사? 너무 간단한 얘기를 제안하고 싶진 않지만 어쨌든 이런
다양한 개인이 있을 때 생기는 어떤 차이나 이야기들을 통해서 나라는 거를 다시 이렇게 타인한테 보여주고 다시 나를 이렇게 정리시키고 이런 게 끊임없이 돌아가는 그런 거를 저는 네, 좀 생각을 하긴 했어요.